ఫ్రెండ్స్, వర్షాకాలంలో ఏ రకాల ఆహార పదార్థాలతో సీజనల్ వ్యాధులకు దూరంగా ఉండవచ్చో ఈ వీడియోలో తెలుసుకుందాం. మామూలుగా వాతావరణాన్ని బట్టి వర్షాకాలంలో మన మనసు ఉల్లాసంగా ఉంటుంది. కానీ వర్షాకాలంలో మలేరియా వంటి సీజనల్ వ్యాధులు మనల్ని నిద్రపోకుండా చేస్తాయి. అటు మహమ్మారి వైరస్ రోజురోజుకి విజృంభిస్తున్న ప్రస్తుత తరుణంలో వర్షాకాలం కూడా రానే వచ్చింది. ఈ వర్షాకాలంలో సరైన ఆహార పదార్థాలు తీసుకోవడం ఎంతైనా అవసరం. లేదంటే సీజనల్ వ్యాధుల బారిన పడి అనారోగ్యానికి గురి కావచ్చు. ముఖ్యంగా మురుగునీరు నిల్వ ఉన్న ప్రదేశం, అపరిశుభ్రంగా ఉన్న ప్రదేశాలకు దూరంగా ఉండాలి. ముఖ్యంగా బయటి పదార్థాలకు వీలైనంత వరకు దూరంగా ఉండి ఇంట్లో తయారు చేసుకునే వేడివేడి ఆహారాన్ని తింటూ సరైన జాగ్రత్తలు తీసుకుంటే ఎలాంటి ఇన్ఫెక్షన్ల బారిన పడకుండా మనల్ని మనం ఆరోగ్యాన్ని కాపాడుకున్న వాళ్ళం అవుతాం. వర్షాకాలంలో రోగ నిరోధక శక్తిని పెంచుకోవడానికి ఇంట్లోనే మనం తీసుకునే ఆహార దినుసులు, కూరగాయలు మనకు ఎలా దోహదపడతాయో ఇప్పుడు చూద్దాం. వాటిలో ముందుగా అల్లం వెల్లుల్లి గురించి చెప్పుకుంటే ఇది ప్రతి ఒక్కరి ఇంట్లో వంటకాల్లో వాడుతుంటాం. కాలంతో సంబంధం లేకుండా అల్లం వెల్లుల్లి ఎప్పుడైనా మంచి ఔషధంలా పనిచేస్తాయి. ఇది ప్రయోగాత్మకంగా కూడా రుజువైంది. అయితే వెల్లుల్లి ముఖ్యంగా వర్షాకాలంలో సోకే అంటువ్యాధులతో పోరాడటానికి, శరీరంలో మంటను తగ్గించడానికి చక్కని దివ్య ఔషధంగా పనిచేస్తుంది. ఇకపోతే నిమ్మకాయ గురించి చెప్పుకుంటే సిట్రస్ జాతికి చెందిన ఈ నిమ్మకాయలు ఆరోగ్యానికి ఎంతో మేలు చేస్తాయి. వీటిలో ఉండే విటమిన్ సి మనల్ని అన్ని రకాల ఇన్ఫెక్షన్ల నుంచి కాపాడుతుంది. అంతేకాకుండా రోగ నిరోధక శక్తిని కూడా పెంచుతుంది. ఇక మరొక అంశం చూసుకున్నట్టయితే పసుపును మనం వంటింటి వంటకాల్లో క్రమం తప్పకుండా వాడుతుంటాం. దీన్ని ఆహారంలో లేదా పాలతో తీసుకోవడం ద్వారా జ్ఞాపక శక్తి మెరుగుపడడంతో పాటు మానసిక స్థితిని కూడా అదుపులో ఉండేలా చేస్తుంది. దీనివల్ల రోగ నిరోధక శక్తి కూడా పెరుగుతుంది. ఇక మరొక అంశం చూసుకున్నట్టయితే ఆకుకూరలకు సంబంధించి చూసుకున్నట్టయితే పాలకూర, తోటకూర లాంటి ఆకుకూరలు మనం ఎంత తింటే మన ఆరోగ్యానికి అంత మంచిది. వీటిని తినడం ద్వారా రోగ నిరోధక శక్తి మెరుగుపడుతుంది. ఆకుకూరలు తరచుగా తినడం వల్ల అనారోగ్యానికి గురి కాకుండా మనల్ని మనం కాపాడుకున్న వాళ్ళం అవుతాం. ఇక చివరిగా ఒక అంశం చూసుకున్నట్టయితే హెర్బల్ టీ, కషాయాలు. వర్షాకాలంలో రోగ నిరోధక శక్తిని మెరుగుపరచుకోవడానికి హెర్బల్ టీ లేదా కషాయాల్ని ప్రతిరోజు తీసుకోవాలి. ఇందుకోసం పసుపు, తులసి, అల్లం, వెల్లుల్లి, దాల్చిన చెక్క, నల్ల ఉప్పును నీటిలో వేసి బాగా మరిగించి ఆ తర్వాత దానిలో నిమ్మరసం లేదా తేనె కలుపుకొని తాగినట్లయితే చాలా రకాల వ్యాధుల్ని మనం అరికట్టవచ్చు.